شمائل النبي صلى الله عليه وسلم. عن جابر بن سمرة قال: كان رسول الله صلى الله عليه وسلم ضليع الفم، أشكل العينين، منهوش العقب. قال شعبة: قلت لسماك: ما ضليع الفم؟ قال: عظيم الفم. قلت: ما أشكل العين؟ قال: طويل شق العين. قال: قلت: ما منهوش العقب؟ قال: قليل اللحم. ޖާބިރު ބުން ސަމްރާ ވިދާޅުވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަކީ އަނގަފުޅުގާ ހައިބަހުރި ބޭކަލެކޭ. އެބަހީ ފަޞޭޙަތްތެރި ބަލާޣަތްތެރި ބޭކަލެކޭ. ދެލޯފުޅުގެ ހުދުކަޅީގާ މަޑު ރަތްކަމެއް އެކުލެވިފާ ހުރޭ. ފުންނާބުފުޅުގާ މަސްޖަހާފާ ހުންނަނީ މަދުންނޭ. ޝުޢުބާ ވިދާޅުވި، އަހުރެން ސިމާކަށް ދެންނެވީމޭ، ޟަލީޢުލް ފަމްގެ މާނަޔަކީ ކޮބައިތޯއޭ؟ ވިދާޅުވި، އަނގަފުޅުގެ ހައިބަ ހުރުމޭ. އަހުރެން ދެންނެވީމޭ، އަޝްކަލުލް ޢައިންގެ މާނަޔަކީ ކޮބައިތޯއޭ؟ ވިދާޅުވި، ލޯފުޅުގެ އަރިމަތީގެ ދިގުކަމޭ. އަހުރެން ދެންނެވީމޭ، މަންހޫޝުލް ޢަޤިބްގެ މާނަޔަކީ ކޮބައިތޯއޭ؟ ވިދާޅުވި، ފުންނާބުފުޅުގާ މަސްޖަހާފާ ހުރިލެއް މަދުވުމޭ.